안녕하세요. 벽난로 리스보아에 불을 한번 붙여보도록 하겠습니다. 먼저 불 피우시기 전에 벽난로 화실 윗부분에 3분 정도 가열을 좀 해주셔야 됩니다. 그 이유는 그 연도 안으로 차가운 공기가 밑으로 자리 잡고 있기 때문에 바로 불을 붙여주시게 되면 위로 올라가는 연기가 바깥으로 실내로 역류하는 경우가 있기 때문에 그 현상을 미연에 방지하기 위함입니다. 그래서 보시는 것과 같이 가스토치를 이용해서 이렇게 상단 부분을 3분에서 한 5분 정도 가량 이렇게 예열을 해주시면 불 붙이시기 전에 예열을 꼭 해주셔야 됩니다. 자, 이제 예열이 끝났는데요. 불을 한번 피워보도록 하겠습니다. 먼저 준비하실 거는 불쏘시개, 그리고 신문지, 쪼갯목 이렇게 있는데 한번 피워보도록 하겠습니다. 이제 불을 붙여주신 후에 문을 완벽하게 닫지 않은 상태에서 살짝 걸쳐 놓으신 상태로 20분에서 30분 정도 또 예열을 해주시고 난 후에 사용하시면 되시겠습니다.